꿈꾸던 사랑 찾아 나의 내 맞춰 꿈 같은 예쁜 사람 감사합니다. 저기 뭐야 파란 나비가 헐헐헐 말 안 해도 무슨 뜻인지 알죠? 감사합니다. 오늘 제 공연이 끝나고 나서도 뒤에 다른 가수분들이 있으니까 함께 해주시면 고맙겠습니다. 저보다 더 멋지고 노래 잘하고 잘생긴 분들이 정말 많이 나올 겁니다. 오늘 좋은 추억 많이 만드시고 돌아가셨으면 좋겠습니다. 제가 이번에 신곡이 한 곡 나왔는데 맨날 트로트 장르에서 이렇게 노래를 부르다가 이번에는 발라드 장르로 넘어가가지고 발라드 곡을 한 곡을 냈습니다. 제목은 사랑에게라는 제목을 가지고 탄생을 했고요. 그 앞에 부분이 사랑하는 사랑 아니 그래요. 사랑에게라는 곡이 나왔습니다. 그래서 이 노래를 들려드릴 건데요. 요술 좀 다 하죠. 자, 이번에 신곡은 어떤 내용이냐면은 사랑하는 사람을 만나가지고 이제 그 기다리던 그 보람을 느끼는 시간을 가지는 내용이에요. 어떻게 보면 사랑하는 사람을 만나가지고 예쁘게 사랑을 한다, 내 곁에 계속 있어달라, 이런 가사말이 담긴 노래거든요. 이 노래 들어보시고 우리 요 세컨딩 존 말고 저 앉아가지고 들으시는 분, 우리 피크닉 존에 계신 분들도 들어보시고 노래가 힌트 될 것 같으면은 박수 많이 주시고, 이 노래 영 아니다 싶으면은 휴대폰 보는 척하고 계시면 됩니다. 제가 다 보고 있겠습니다, 여러분. 이게 오늘 구례 자연들이 밖에서 좋은 기운 받고 가기 위해서 부를 거니까 꼭 좀 부탁드리겠습니다. 노래가 아니다 싶으면은 땅을 보고 계시든지 휴대폰을 만지고 계십시오. 자, 그러면 우리 왼쪽에 계신 우리 피크닉 존에 계신 분들께도 잘 부탁드리겠습니다. 자, 그러면 신곡 한번 선보여도 되겠습니까? 네! 자, 그러면 사랑에게 보내드리겠습니다. 음악 주십시오. 사랑하는 사랑아, 이제야 날 잊으셔.
놓지 말아요 곁에 있어요 내가 지켜줄게요 사랑하네 사랑아 내 곁에 머물러줘 영원한 내 사랑 수 없어서 답답한 마음에 한없이 진심을 담아 이제 말해요 두려움을 말아이고 함께 하자고 보고 싶단 나의 말이 들린 건가요 내 마음을 받아준 그대여 사랑한 말을 이제 해도 될까요 그대 이제 내 사랑입니다 사랑하네 사랑아 이제야 날 믿으셔 놓지 말아요 곁에 있어요 내가 지켜줄게요 사랑하네 사랑아 내 곁에 머물러줘 영원한 내 사랑 수 없었던 이번 시간 이제 끝나가 우리 약속해요 서로를 만나고 영원하자고 보고 싶단 나의 말이 들린 건가요 내 마음을 받아준 그대여 사랑한 말을 이제 해도 될까요 그대 이제 내 사랑입니다 사랑하네 사랑아 이제야 날 믿으셔 놓지 말아요 곁에 있어요 내가 지켜줄게요 사랑하네 사랑아 내 곁에 머물러줘 영원한 내 사랑 소중한 내 사랑 여기 휴대폰 보신 분들이 몇 분 안 계시는데 지금 오른쪽 왼쪽에는 노래 괜찮습니까? 그래도 뭐 영 그렇게 뭐 제가 노래 잘하는 편은 아니더라도 그래도 저기 발라드를 불러도 제가 입만 안 열면 그래도 발라드 가수처럼 그래 보이긴 하죠. 앞으로 진혜성의 사랑에게 좀 많이 좀 들어주십시오. 밤에 들으면 참 괜찮을 것 같아가지고 오늘 선보였는데 박수 많이 주셔가지고 너무 감사드립니다. 다음 곡 하기 전에 물 한 잔만 먹을게요. 제가 원래 이렇게 가까이서 이 위치가 너무 가깝잖아요. 이러면 부담이 돼요. 저도 남자예요, 남자. 저도 남자이기 때문에 한 모금 먹고 긴장을 좀 풀어야 되겠어요.
제가 왜 뒤로 돌아서 물 먹은지 아세요? 엉덩이에 살 빠진 거 좀 봐달라고. 나는 뭘 먹는지 알고 있지. 무슨 말씀을 드려야 될지 모르겠습니다. 오늘 주말이고 토요일인데 저로 인해서 조금이라도 재밌으셨다면은 저는 정말 행복하고 감사하게 생각하겠습니다. 여러분 어떻게 해주시면 되냐면은 그냥 박수 많이 주시면 됩니다. 박수 친다고 돈 들어가는 것도 아니고 건강이 나빠지는 것도 아니고 오히려 건강이 더 좋아집니다. 박수 한번 세게 한번 주십시오. 근데 궁금한 게 있는데 저기 화면에 저 얼굴 나옵니까? 잘 나와요? 잘 나옵니다. 선생님 이쁘게 잡아주세요. 이쁘게 얼굴 이쁘게. 오늘 너무 잘생겼어요. 자, 제가 원래 말 주변이 많이 없어가지고 노래만 원래 주구장창하는데 오늘 기분 좋아서 말 좀 많이 했습니다. 노래하겠습니다. 음악 주십시오. 아직도 너는 할 말이 많네. 당신의 눈에 한 방울 눈물이 이별의 진심이 가요. 사랑은 정녕 무엇인가요? 가슴 하나 태우는 이별의 정녕 무엇인가요? 또 다른 만남의 시작인가요? 돌아서는 그대 마지막 눈에 나는 바람대와 진심이 무엇인가요? 나에게 오직 당신뿐이네. 우리가 나는 사랑의 기쁨 이별을 막을 수는 없어요. 사랑은 정녕 가슴 하나 태우면 그만인가요? 이별이 정녕 무엇인가요? 또 다른 만남의 시작인가요? 돌아서는 그대 마지막 눈물에 나는 바람대요. 마지막 눈물에 나는 바람대요. 와, 대단합니다. 우리 전혜성 가수 왜 트로트에
저분하고 감사합니다. 이야기하는지 대단합니다. 아니 우리 요 피크닉 존에 앉아 계신 분들 인사 좀 해주세요. 이제 우리 좀 친해질 때 됐다 아닙니까? 노래 4곡 5곡 했는데. 반갑습니다. 예. 고맙습니다. 예. 얼굴 타겠다. 얼굴 이 우산이나 이런 거 좀 이래가지고 하면 좋은데. 아무튼 오늘 좋은 시간 되시고요. 오늘 박수 많이 주셔서 고맙습니다. 예. 우리 또 저기 저 왼쪽에 계신 분들도. 안녕하세요. 네, 고맙습니다. 오늘 박수 많이 주셔가지고 고맙습니다. 우리 어머니, 아버님들도 많이 계신데 오늘 좋은 추억 되셨으면 좋겠습니다. 고맙습니다. 제가 노래 지금 몇 짜리 했습니까? 한 지금 한 5짜리 했나? 자, 이번에 마지막 곡 안 돼! 왜냐하면 마지막 곡을 해야 되는 이유가 뭐냐면 오늘 저를 처음 보신 분들도 계시잖아요. 노래 많이 한다고 흉볼 수도 있다. 저 노래 가사를 많이 하고 이렇게 할 수도 있습니다. 마지막 곡 한번 제가 드리도록 하겠습니다. 괜찮으시죠? 우리 피크닉 전에 계신 분들 괜찮으세요? 네! 여기 계시면 괜찮으세요? 한 곡 해도 되겠습니까? 계속 하세요. 그러면은 저기 저 뭐야 한 곡 하고 뭐 일단 한국 하고 또 한국 하고 계속 해. 이번에 제가 미스터 트로트에서 했던 노래 중에 숨어오는 바람이라는 노래가 있어요. 그 노래 제가 드리겠습니다. 엉덩이 살 빠졌다. 마치 보인단다 통나무 지창가에 불떠난 소같이 하얗게 밤새 비만인 찬잔을 마주하고 앉으면 그 사람 목소리가 수위이 바람소리 둘이서 있는 하루를 스며 눈물이 날까요 긴 사슬처럼 그들이 돌아오며 쓸쓸한 가시에 수위이 바람소리 둘이서 갈대밭길에 가르치고 있는데